అంటరాని ప్రేమ. కలకూరి ప్రసాద్. గాయాలు సలుపుతున్నా గుండెల మీద నీ పాదముద్రల్నే కదా మోశాను. చావు ముసురుకొస్తున్నా నీతో బతుకునే కదా కోరుకున్నాను. ప్రేమ కోసమే బతకలేకపోయినా కనీసం ప్రేమ కోసమే చద్దామనుకున్నాను. ప్రియా, పొద్దుటన్నంలో పెరిగేసి నువ్వు పెట్టిన సందెళ్ళ బువ్వ సాక్షిగా నా చావుకి కారణమేంటో నిజం చెప్పవా? ప్రియా, బతికినంతకాలం నిన్నిట్టాగే పిలవాలని నా గుండె, నెత్తురు, భాష ఎంత తన్నుకలాడాయో తెలుసా? చీకటి మాటున మన శరీరాలు పెనవేసుకుపోయినప్పుడైనా నిన్ను అమ్మగోరు అని పిలవడం తప్ప బతికినంతకాలం ఆ కోరిక తీరనే లేదు. మీ వాళ్ళంతా నన్ను రచ్చబండకిచ్చి పందిరి గుంజకు కట్టేసి నన్ను గొడ్డును బాదినట్టు బాదుతుంటే నేను నవ్వుకున్నాను. దీనంగా తలలు ఉంచుకు నిలబడ్డ నా జాతి జనాన్ని చూసి ఎంత జాలిపడ్డాను. సంగతేందిరా అని మీ వాళ్ళెవరన్నా అడిగితే నిన్ను ప్రేమించానని అరచి చెబుదామనుకున్నాను. కానీ నేను దొంగనని రచ్చబండ ఆరోపణ సాక్షిని నువ్వే కదా. చచ్చిన శవాలను తగలబెట్టడం తెలుసు నాకు. కానీ బతికుండగానే మీ వాళ్ళు నాకు నిప్పు పెట్టారు. తండ్రి, వీరేమి చేయుచున్నారో మీరెరుగరు కనుక వీరిని క్షమించు. పాదిరి గారు చెప్పిన ప్రభు మాటలు గుర్తొస్తూనే ఉన్నాయి. మనం గడిపిన నిద్రలేని రాత్రుల సాక్షిగా నీ కంట్లో ఒక్క కన్నీటి చుక్క మెరిసిన నిన్ను, నీ వాళ్లను క్షమించేవాణ్ణి. గుండెల్లో నువ్వు రగిలించిన నిప్పుల కుంపటి, ఒంటి మీద నీ వాళ్ళంటించిన కిరసనాయిల మంటలు, ఏ బాధ ఎక్కువ అని అడిగితే ఇప్పుడు చెప్పలేను. ప్రియా, ఈ మంటలు నన్ను అలుముకుంటుంటే నువ్వు నన్ను వాటేసుకున్నట్టే ఉంది.